ดีค่ะ เข้าป่าหาเห็ด ชมบรรยากาศ ฝนก็จะตก ดอกอะไรนะเนี่ย ชื่อดอกอะไร ไอ้ดอกไอ้ แอปเปิ้ลร่วงหมดแล้วนะคะ ไปค่ะพี่น้อง เข้าป่าหาเห็ด นี่มันเห็ดอะไรคะทุกคน มันดอกสวยนะ แล้วก็เยอะด้วย รู้ไหมคะว่าเห็ดอะไร เนี่ย เห็นไหมคะทุกคน แต่ไม่เก็บนะคะ ไม่เอาไปกินนะคะ ดอกใหญ่มากค่ะทุกคน สวย เพราะว่าไม่เคยกินนะคะทุกคน ไปค่ะ จะได้ไหม มาลุ้นกันค่ะวันนี้ มันก็วายแล้วนะคะทุกคน แต่ก็ยังอยากจะมาดูเนาะค่ะ ก็ยังอยากจะมาหา เป็นครั้งสุดท้ายของรอบปีนี้นะคะทุกคน มาดูกันว่าจะได้เห็ดไหม ใบไม้ก็ร่วงแล้วนะคะทุกคน ร่วงเยอะแล้ว เพราะว่ามันก็หนาวนะคะ อากาศก็เย็นลง ก็อยากจะมาดูค่ะ เห็ดเบื่อก็ยังเหลืออยู่นะคะ ก็ยังมีให้เห็นอยู่ แต่ไม่รู้ว่าเห็ดเผิ้งหวานมันสิมีบ่ ก็เคยได้แถวนี้นะคะ เห็ดเบื่อก็ยังอยู่นะคะ นี่นะคะ บรรยากาศค่ะพี่น้อง บรรยากาศนะคะ บรรยากาศในดงสน วันนี้ก็คงยังไม่มุดนะคะ เพราะว่ากลัวเปียก ไม่อยากมุดค่ะ ดูค่ะทุกคน เห็ดเมาก็ยังอยู่นะคะ แอดคิดว่าเห็ดเผิ้งหวาน ที่ไหนได้เป็นเห็ดเมานะคะทุกคน ก็ยังมีรอยคนมาหาอยู่นะคะทุกคน เห็นไหมคะ เขาก็ยังเตะเห็ดเมาเลยนี่ ก็ยังมีคนมาหาอยู่ค่ะ มันก็จะหมดไปแล้วเนาะค่ะทุกคน เดี๋ยวมาลุ้นกันค่ะ ว่าจะได้ไหม มีกบไหม จับกบไปต้มเลย โอ้ย ตำทางหาเห็ดแม่พี่น้อง มาเด้อค่ะ มาเด้อค่ะ มาหาเห็ดกับแอดนั่น มาลุ้นกันว่าสิได้บ่ เบิ่งค่ะ มีแต่ฮอย เห็ดกินบ่ได้เด้อค่ะพี่น้อง เบิ่งดู เพิ่นเอารถเขามาไถเขามาเกตเด้อค่ะพี่น้อง เห็ดมันก็จะโรยแล้วนะคะพี่น้อง เรามาลุ้นกันว่า มันสิได้จักดอกบ่ ตอนนั้นก็เอาก็ปลูกหม่องนี้เนาะค่ะ แอดนั่นก็สิบ่เข้าไปเด้อค่ะพี่น้อง บ่ได้ก็บ่เอา ก็มาชมธรรมชาติกันเนาะค่ะ มาชมธรรมชาติกันค่ะ ก็ยังมีคนฮอยคนมา นั่นมาหาอยู่เด้ ธรรมชาตินะคะ พี่น้อง พี่น้อง พ้อแล้วค่ะ แต่เถาเด้อค่ะ เบิ่งดูค่ะพี่น้อง เบิ่งดูค่ะ มันเถาเด้อค่ะพี่น้อง เบิ่ง เบิ่งดอกนี้ เห็ดเผิ้งเลือดเด้อค่ะพี่น้อง ป๊าด เบิ่งดู เห็ดเผิ้งเลือดค่ะ เห็ดเผิ้งเลือด บ่เข้าเด้อค่ะ เปียกเด้อค่ะพี่น้อง บ่เข้าเด้อค่ะ ไปๆ ค่ะ ไปต่อ ไปต่อ พี่น้อง พ้อแล้วค่ะ พ้อแล้ว พ้อแล้วค่ะ ยังมีอยู่ พุ้นน่ะพี่น้อง เห็นบ่ พุ้นน่ะ ตั้งโจโก้อยู่พุ้นน่ะ เห็นบ่ค่ะ ป๊าด โอ้ย ยังได้อยู่ ยังได้อยู่ค่ะ เบิ่ง เบิ่ง หาอีก หาอีก โอ้ย พี่น้อง พุ้นน่ะ เห็นบ่คะน่ะ จักว่าสิได้บ่ได้เด้อค่ะ ดอกนี่ เบิ่งดูค่ะ นั่น นอนอยู่นั่น นี่ โอ้ สิได้บ่น้อ ไม่ได้ใส่ถุงมือ โอ้ย ยังแข็งอยู่ค่ะพี่น้อง ป๊าด เบิ่งดูค่ะ ป๊าด ยังงามอยู่ค่ะ ยังงามอยู่ เบิ่งดอกเพิ่น ยังงามอยู่เด้อค่ะ โอ้ย หนึ่งดอก เอ้า โอ้ย อันหญ้านี่คือเถาตำแยบ้านเฮาเด้อค่ะ ถืกแต่เป็นคันโลด ว้าว นี่นะคะ นี่นะคะทุกคน มันก็ยังมีจีอยู่ใช่ไหมคะเนี่ย จีน้อยๆ ไม่เอาเขาก็ไม่รอดแล้วนะคะทุกคน เก็บดอกข้างในค่ะ เก็บดอกข้างใน โอ้ย ว่าสิบ่หม่นละพี่น้อง ก็ต้องได้หม่นเด้อค่ะ ไปค่ะ ไปค่ะ โอ้ย ก็ยังได้อยู่ ก็ยังได้อยู่ สามดอกนี่ก็ได้แกงแล้วเด้อค่ะพี่น้อง โอ้ย อยู่ไกลพร้อมเด้อนะ ใส่ละเห็ดนี่ เบิ่งพี่น้อง ดอกงามงามค่ะ อึ๊บ ป๊าด ได้อยู่ค่ะยาย ได้อยู่ ได้อยู่ เบิ่งดูค่ะพี่น้อง สามดอกหนึ่ง สามดอกก็ได้แกงแล้วค่ะ แม่นหยังละพุ้น โอ้ย ดอกเพิ่นเสียเด้อค่ะ ดอกเพิ่นเสีย ดอกเพิ่นเน่า ดอกใหญ่อยู่ บรรยากาศเด้อค่ะ บรรยากาศในดงสน พี่น้อง เป็นคลิปสุดท้ายที่เก็บเห็ดเด้อค่ะพี่น้อง เบิ่งดูค่ะ สามดอกนี่ก็ได้แกงเด้อค่ะพี่น้อง มาตัดขาค่ะ สวัสดีค่ะ พี่ๆ เพื่อนๆ FC ทุกท่าน ขอบคุณนะคะที่เข้ามารับชมคลิปให้แอดนัน เจอแล้วนะคะ ดอกใหญ่ๆ ค่ะ เห็ดผึ้งหวานเด้อค่ะพี่น้อง ดอกงาม เบิ่งดูค่ะ ดอกใหญ่ สองสามดอกก็ได้หม้อเด้อค่ะพี่น้อง แอดนันว่าจะไม่บุกป่านะคะทุกคน แต่พอมองเห็นก็อดเข้ามาดูไม่ได้นะคะ แล้วก็ขาวๆ ข้างหน้านู่นค่ะ อาจจะมองไม่เห็นนะคะทุกคน ก็ต้องได้บุกเหมือนเดิมนะคะ ไปค่ะ มุด มุด มุดเด้อค่ะ มุด มุด แม่นบ่ เฒ่าไป เฒ่าไป เห็ดนี่ โอ้ย มันกะเฒ่าเนาะค่ะทุกคน นี่เด้อค่ะ เฒ่าค่ะ เฒ่า เห็นบ่ค่ะ เฒ่าขึ้นราแล้วค่ะ ไปค่ะ ออกไปข้างนอก ออกไปข้างนอก โอ้ย มุดอยู่ในดงสนเด้อค่ะพี่น้อง บ่อยากเปียกเด้อค่ะ เพราะว่าเห็ดมันบ่มี ก็ต้องได้เปียกเด้อค่ะ โอ้ โผล่อีก โผล่อีกถนนหนึ่งนะคะทุกคน โอ้ย แม่ค่ะ ธรรมชาติ พี่น้อง เบิ่งดูค่ะ เบิ่งดอกนี่ อันนี้เห็ดเผิ้งเลือดเด้อค่ะ อ้าว เบิ่งดูค่ะ งามบ่ โอ้โห สุดยอดเลย งามมาก สวย สวย ดูค่ะ สวย พอถูกเขาก็จะเป็น เขาสิเป็นสีแหล่เด้อค่ะพี่น้อง เบิ่งเห็ด เห็ดเม่าก็ยังอยู่เต็มเลยค่ะ ชมบรรยากาศนะคะ ก็จะหาไปเรื่อยๆ นะคะ พี่ๆ เพื่อนๆ บรรยากาศในป่า พี่น้อง พ้อแล้วค่ะ เห็ดเผิ้งเลือด งามบ่ค่ะ งามบ่ ป๊าด สี่ดอกนี่ สี่ดอกนี่กินได้ทั้งหมู่บ้านเด้อพี่น้อง มันงามอีหลีค่ะ งามอีหลี ป๊าด เบิ่งดูค่ะพี่น้อง สีเพิ่นก็งาม สีแดงอ่องช่อง บ่เฒ่าพร้อม เบิ่งดูค่ะ โอ้ย เบิ่งดูค่ะพี่น้อง ป๊าด คือมันงามแท้ งามบ่ค่ะพี่น้อง งาม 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 บรรยากาศเด้อค่ะพี่น้อง ชมยาวไปค่ะ โอ้ย เห็ดเมาก็จังหลายหลาย เห็ดเบื่อไหม พี่น้อง เพิ่นว่าเนาะ พ้อกันยามเฒ่าว่าซั่น เบิ่งดูค่ะพี่น้อง เบิ่งดู ป๊าด ดอกละ 2 กิโลบ่นี่ เพิ่นว่าเห็ดดอกละกิโล แต่ของข่อย 2 กิโลบ่ค่ะพี่น้อง เบิ่งดูพุ้นน่ะ อันนี้เห็ดเผิ้งหวานเด้อค่ะพี่น้อง มันเฒ่าแล้ว เบิ่งดูค่ะ โอ้ย สะออนคักสะออนแน่ เบิ่งดู เบิ่งความใหญ่ของเพิ่นพี่น้อง ป๊าด พุ้นน่ะ โอ้ย พ้อกันตอนเฒ่าเนาะค่ะพี่น้อง คือมาพ้อกันตอนเฒ่า ตอนสาวๆ คือบ่พ้อกัน โอ้ยเนาะ เห็ดหน้าแหล่บ้านเฮาเด้อค่ะ เห็ดหน้างัว บ่แม่นเห็ดหน้าแหล่ แม่นบ่ คือว่าเห็ดถ่าน แม่นบ่ค่ะพี่น้อง แต่แอดนันบ่เอาเด้อค่ะพี่น้อง เพราะว่าแอดนันกินบ่เป็น ย้านนำค่ะ ย้านเป็นเห็ดตายเบื่อนำ เบิ่งเห็ดเมา หลายหลายค่ะ ปีนี้เห็ดขึ้นหลายเด้อค่ะพี่น้อง ป๊าด เบิ่งดอกนี่ เห็ดหยังน้อนี่พี่น้อง เบิ่งดูค่ะ คือเห็ดโคนบ้านเฮาบ่ค่ะพี่น้อง เหมือนเห็ดโคนไหม มันคือเห็ดอะไร นี่ เหมือนเห็ดโคนไหมคะ เหมือนเห็ดโคนเนาะ แต่แอดนันไม่เอานะคะทุกคน เยอะด้วยค่ะ เยอะนะคะ ไป เบิ่งดอกนี้ดู นี่เห็ดหยังน้อ คือมาเป็นดอกใหญ่แท้ ป๊าด เบิ่งเคิงอยู่ เห็ดเมาเด้อค่ะ เห็ดตายเบื่อ เห็ดหลายค่ะ ต้องหาเห็ดที่กินได้นะคะพี่น้อง ป่าข้างนอกดงสนก็สิประมาณนี้เด้อค่ะ ทางพี้ดงสนค่ะ เบิ่งดูค่ะพี่น้อง อันนี้เห็ดเผิ้งหวานเด้อค่ะ มาบ่ทันเพิ่น เบิ่งขาเพิ่นพุ้น มาบ่ทันเพิ่น เพิ่นเน่า เพิ่นเน่าถิ่ม บรรยากาศเด้อค่ะ ครึ้มฟ้าครึ้มฝนนะคะพี่น้อง นี่เห็ดหยังนี่ สันบ้านเฮากับเห็ดดินหรือเห็ดอีหยังน้อนี่พี่น้อง บ้านเฮาก็มีเด้อแบบนี้ แต่บ่แม่นเห็ดละโงกเด้อค่ะ สีมันก็สิออกเป็นสีเหลืองเรื่อๆ เด้อค่ะ วู้ ลูกเรียกนะคะ ลูกกูหา แต่แอดนันไม่เอานะคะ ออนเห็ดเผิ้งเฒ่าค่ะพี่น้อง บ่มีคนเห็นอยู่โดนโด ปล่อยให้เฒ่า ดอกนี้ก็ได้หม้อหนึ่งเด้อค่ะ นี่ค่ะพี่น้อง ออกมาแล้วเด้อค่ะ ออกมาแล้วเบิ่งเห็ดเบื่อเห็ดเมาดูค่ะพี่น้อง เห็ดปีนี้ขึ้นทั่วเด้อค่ะ ขึ้นหลาย ขึ้นหลาย ประเทศใดประเทศใดก็ขึ้นเด้อค่ะ เบิ่งตูมดอกนี้ดูค่ะพี่น้อง เห็ดเมาเด้อค่ะ เห็ดเบื่อ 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 อันนี้เป็นเห็ดเผิ้ง เห็ดเผิ้งขาลายเด้อค่ะพี่น้อง เห็นบ่ ดอกงามๆ เด้อค่ะ เห็ดเผิ้งขาลาย เฒ่าแล้วค่ะ เฒ่าแล้ว เบิ่งดูค่ะ เฒ่าแล้วค่ะ อันนี้แอดนันบ่เอาเด้อค่ะ เบิ่งดู ดอกใหญ่ๆ ค่ะ เพิ่นเฒ่าเบิดแล้ว แม่พ่อก็ตอนเฒ่าเนาะค่ะ เฒ่าเบิดแล้ว ถนนเด้อค่ะ นี่ถนน เบิ่งหมอกค่ะพี่น้อง เบิ่งหมอกค่ะ หมอกลงเด้อค่ะ ฝนตกมื้อวานมื้อคืน นี่เห็ดเปื่อค่ะ เห็ดตายเปื่อ หมอกลงหนา เบิ่งดูค่ะ เพิ่นนั่งเฮ็ดหยังน้อ มีคนนั่งอยู่พุ้นเด้อค่ะ เทิงโพนพุ้นค่ะ ขาวๆ พุ้น เพิ่นนั่งเก็บหยังน้อ อันนี้ก็บรรยากาศรอบๆ นะคะ อันนี้ก็ถนนค่ะ หมอกเยอะมาก หมอกหนาค่ะ ใบไม้ก็สีเหลืองสวยนะคะทุกคน ใบไม้ก็ร่วงนะคะ เข้าหน้าหนาวแล้วค่ะทุกคน ดูแลสุขภาพด้วยนะคะ เป็นกำลังใจให้พี่ๆ เพื่อนๆ ทุกท่านที่อยู่เมืองไทยนะคะ ที่น้ำท่วม เห็นแล้วก็เศร้าใจ เป็นหยังน้อนี่ คือเป็นตาย้านแท้ เห็ดคือหยังน้อนี่ คือลิ้นงัวลิ้นนั่นแท้ เห็ดแม่นบ่ค่ะพี่น้อง เห็ดเบื่อแม่นบ่ค่ะ อ๋อ เห็ดเบื่อค่ะพี่น้อง เป็นตาย้านแท้ มีอันนี้นำ คิดว่าลิ้นงัว โอ้ยเนาะ ก็จะประมาณนี้นะคะทุกคน ในป่า มันคือเห็ดอะไรคะพี่น้อง เยอะมากค่ะ เป็นทางไปเลยนะคะ เยอะมาก มันกินได้บ่ฮึ มันคือดอกงามแท้ ลองดูค่ะ โอ้ย พี่น้องคะ มาเบิ่งเห็ดเผิ้งหวานเด้อค่ะ เบิ่งขาเพิ่น อันนี้สงสัยเฒ่าแล้วเด้อค่ะ โอ้ย เบิ่งดูค่ะพี่น้อง พุ้นน่ะ งามบ่ค่ะ โอ้ย แอดนันก็ขอจบคลิปแค่นี้ก่อนเด้อค่ะ พี่ๆ เพื่อนๆ FC ทุกท่าน Thank you for everyone to watching my video and ขอบคุณพี่ๆ เพื่อนๆ ทุกประเทศนะคะ ทุกประเทศ โดยเฉพาะประเทศไทยของเรานะคะ คนเข้ามาดูคลิปแอดนันเยอะมากนะคะ นี่ค่ะ ขอบคุณมากๆ นะคะ ขอบคุณพี่ๆ เพื่อนๆ ทุกท่านเลยค่ะ ขอบคุณที่เข้ามารับชมคลิปให้แอดนันนะคะ แอดนันก็ขอจบคลิปแค่นี้ก่อนนะคะ พี่ๆ เพื่อนๆ บรรยากาศนะคะทุกคน บรรยากาศ อุ้ย นก สวัสดีค่ะ ขอบคุณค่ะ พี่ๆ เพื่อนๆ FC ทุกท่านนะคะ Thank you to everyone นะคะ แอดนันขอลงคลิปก่อนนะคะทุกคน สวัสดีค่ะ ขอบพระคุณมากนะคะ บ๊ายบายค่ะ